미국 캘리포니아주 남서부 애너하임에 위치한 세계 제1의 놀이공원 디즈니랜드. 연간 입장객 수가 천만 명을 웃도는 거대한 꿈과 환상의 나라. 이곳에서 탄생하는 세계적인 문화 아이콘과 전 세계에서 모인 수많은 관광객의 모습에서 시대의 문화 코드와 유행을 짐작할 수 있는데, 그곳에서 눈에 띈 한국인 남성. Hi, Mr. Can I see your hat? Excuse me? Yeah. Yeah, I didn't get it here. But I think this is my hat. Because of the... Yes, this is Flexfit. This is my company name. This is your hat? Yeah, I made this hat. Oh, you did? You yeah. did? How is your hat? Comfortable? Yeah, this well, good? I've actually had this for five, six years or so. Wow, yeah. Already. So, yeah. I was wearing this hat when my son was born. Oh, yeah. So, yeah. A lot I of kids. I actually bought him the hat. Oh, yeah. Thank you. You are my one of biggest customers. All right. Thank you. Good luck. He has a few of those. Yeah. yeah. Thank you. Thank you. Okay. Bye. Bye. Enjoy yourself. 미국 모자 시장 점유율 1위. 한 해 3,500만 개 모자를 판매하며 연간 1억 2천만 달러의 매출액을 올리는 미국 최대 모자 판매 회사 플렉스핏. 10년을 주기로 획기적인 신제품을 개발하며 모자의 혁명을 불러일으킨 기업. 바로 한국인 조병태가 이뤄낸 성공 신화다. 35년 전 단돈 500달러와 부푼 꿈을 안고 미국 땅을 밟은 사나이. 그는 지금 세계 모자 시장을 주도하는 한상 조병태다. 세계 경제의 중심지 미국. 그곳에 플렉스핏이 있다. 미국 모자 시장 점유율 1위. 모자 업계의 넘버원 플렉스핏. 한국인 조병태가 이룬 기업 플렉스핏은 이제 미국 시장을 넘어 글로벌 기업으로 성장하고 있다. 1976년 토마스 패션의 이름으로 출발한 플렉스핏은 모자를 단일 품목으로 2008년 기준 미국 시장 점유율 12%, 연간 1억 2천만 달러의 성과를 거두고 있다. 미국 뉴욕에 본사를 두고 LA와 애틀란타에 지사를, 베트남과 방글라데시 그리고 도미니카 세 곳에 생산 공장을 두고 있는 플렉스핏. 현재 미국 시장을 넘어 브라질을 비롯한 남미, 유럽 시장 전역과 인도, 호주 등 세계 각국에 플렉스핏의 모자가 수출되고 있다. 미국 서부 지역의 중심 로스앤젤레스. 4년 전 조병태 회장은 새로운 시장 개척을 위해 LA의 지사를 설립하고 거주지를 옮겼다. 미국 캘리포니아에 위치한 플렉스핏 LA 지사. 월요일 오전에 열리는 영업회의. Hi everybody. Good morning, Jeff. LA를 중심으로 한 서부 지역은 미국 모자 시장의 70%가 집중된 곳으로, LA 지사의 주 업무는 서부의 액션 스포츠 시장을 공략하는 것이다. That's over $40 US dollar, $45 they sell retail price. 미국뿐 아니라 남미와 인도 등 신흥 시장 진출의 거점으로 삼은 LA. 영업 회의는 모자의 품질과 마케팅을 비롯한 전반적인 영업 현황과 앞으로의 전략을 점검하는 자리다. 신축성이 있어 누구나의 머리에 알맞게 맞아 착용 시 편안함을 느낀다는 뜻의 플렉스핏. If you have a big problem with your customer, wear this hat. I give it to the customer. No headache. I give it to the customer. No pain. That's good for health. Well-being item. 그러나 세계적인 경제 위기에 플렉스핏도 긴장을 늦출 순 없다. But still we are very happy. We received a lot of order in October and September. But November, we are scared. But
anyways, this kind of situation, we have to more develop new idea and the best service. So far, I'm very happy. Everybody did a good job and hard work. Thank you for you did very best. Well, I think Thomas is right. Service is probably more important now than ever has been in the last 10 or 15 years. Okay. Thank you. Okay. Thomas, I've been working with Thomas for 12 years, and it's been fabulous. You know, we've with Thomas's leadership has formed one of the most respected and best headwear companies in the world, and I've been very lucky to partner up with Thomas. I do sales, and he makes everything happen. It's been great. 회의를 마치고 조병태 회장은 곧장 직원들이 근무하는 사무실로 향한다. 직원의 3분의 2는 외국인, 나머지는 한인 1.5세와 2세들이다. 조병태 회장은 직원을 신뢰한다. 개개인의 능력을 존중하는 것, 다양한 국적의 직원을 아우르는 그의 리더십이다. Well, as much as I enjoy working with Mr. Cho directly, he does travel quite a bit, which he needs to do for his job, and it allows me, he gives me the opportunity to pretty much run the office the way that things need to be taken care of, and we connect regularly, and he's a very good leader, so he gives me good direction and allows me to manage accordingly, so that helps a great deal. 서로 다른 국적과 직책을 지닌 직원들. 그들 모두에게 조병태 회장은 늘 가까이에 있는 친근한 CEO다. Oh, he's great. He works with us. He's very interactive. He's always wanting to hear new ideas and learn, you know, what's going on in the marketplace. We're always trying to be innovative and ahead of the trends. So he's really great about that and just working with us. And any time we have an issue, he's always there to help us and help us solve our problems. He's very active with us. Are you saying like a bit because he's a your boss? Oh, no. No, he does. Anytime there's an issue or we have a concern, he's very accessible. We can get a hold of him whenever, and he's great. No, but he's good. 이런 그가 요즘 특히 신경 쓰는 직원이 있다. He had, actually, this March will be 2 years that he had the cancer. Yeah. He, the cancer in his lung is now dormant, but he's got the cancer in his esophagus and his throat and his bones. So that's still what I'm working on, but other than that, he's... Yeah, you're a good daughter. Yeah. You did the best. I know you did the best. Yeah. I don't have a choice, but... I think we have no choice. I know that, but only God knows. No, I know. Okay. Yeah. All right? Thank you. Okay. Good. Take care. Right. 항상 직원들의 가정 문제 이런 것도 내가 신경을 많이 쓰고 있죠. 왜냐하면 가정이 평안해야 회사 일도 쉽지. 항상 가정에서 무슨 일이 생기면 회사 일이 적극성이 없거든요. 그걸 오너가 관심을 가져준다는 거는 자기들한테도 굉장히 그 일하는 데 편안함을 줄 수 있고 또 나에 대해서 또 신뢰도 하고 해서 제가 혹시 집안에 무슨 일들이 있는 건 다 물어보고 그렇게 합니다. 조병태 회장은 집무실에만 머무르지 않는다. 그는 회사 곳곳을 다니며 직접 현황을 파악한다. 매일 이게 이제 박스로 나는데 한 박스에 144 피스거든요. 300 박스가 들어오고 300 박스가 나간다고 보면 그렇게 돼 있어 주로 에버리지. 그러면 한 4만 2천 피스가 들어가고 4만 2천 피스가 나오고 주로 그렇습니다. 도미니카 공장, 벵글라데시, 베트남에서 만든 게 전부 다 섞여 있어요. 섞여 있지만은 전부 바깥에는 플렉스 피스로 쓰고. 창고를 둘러보며 행여나 모자에 먼지가 묻을까 정리정돈을 강조하는 조병태 회장. 제품을 점검하는 그의 깐깐함은 이민 초창기에 겪은 아픈 기억에서 비롯된 것이다. 서울에서 만든 모자가 그게 풀로 붙인 모자였기 때문에
적도를 건너와서 여기 40일 만에 찾으니까 그동안에 곰팡이가 핀 거지. 그러니까 그거는 뭐 냄새 나지만 미국 사람이 곰팡이를 좋아해요. 완전히 그건 닦아도 냄새 나서 못해서 다 버렸어요 그때는 그 모자를. 이민 후 1년 반 만에 유대인 모자상과 첫 거래를 시작했지만 한국에서 보내온 모자에 곰팡이가 피어 총으로 끔찍한 배상 위협까지 당했던 것이다. 창고 직원은 모두가 남자다. 남자 대 남자로 친해지는데 몸으로 부딪히고 함께 호흡하는 것 이상이 없다. 매일 오후 30분씩 창고에서 열리는 배드민턴 게임. 그는 직원들과 틈틈이 배드민턴을 친다. 아버지처럼 자상하고 때론 동료처럼 친근한 CEO. 그가 바로 조병태 회장이다. 오늘은 특별히 신입사원 면접이 있는 날이다. 조병태 회장은 신입사원의 능력에 앞서 성품을 우선시한다. Can I have a few questions? Sure. Okay, if you don't mind. Okay, what is your best skill for your job to taking about the coordinate? So would you explain about the... I'm very organized. Mm-hmm. I think that's important in any position, especially mm-hmm. development and mm-hmm. production as well. Mm-hmm. There's purchase orders, there's mm-hmm. follow-up, and mm-hmm. I think that's my biggest, mm-hmm. the biggest asset is my organizational skills. Okay. Who is paying your salary? Paying my salary? Yeah. You. Me? Me, everybody yeah. that's here. So, actual, your salary paying our customer. Mm-hmm. You have to be nice talk, always. Yeah. Yeah. Definitely. You are ready? I think I'm ready, yeah. Okay. Thank you. 화기애애한 분위기 속에서 면접이 마무리됐다. Okay. Of course. Thank you. 신입사원을 채용할 때 조병태 회장이 가장 주목하는 것은 고객을 최고로 생각하고 응대할 수 있는 인성과 매너다. 누가 네 봉급을 주느냐고 물어봤는데 뭐 당연히 내가 준다 이렇게 대답을 했지만은 그게 내가 주는 게 아니고 우리 카스터마가 봉급을 주는 거다. 그럼 카스터마에 잘해라. 나한테 잘하거나 뭐 우리 보스한테 잘하는 게 중요한 게 아니고 카스터마한테 잘해야 되고 카스터마한테 항상 잘해야 그 사람들이 있어야 우리가 회사가 성장하고 그 결국은 봉급도 받을 수 있다는 그런 뜻으로 얘기해 준 거예요. 하루 동안의 업무를 마치고 집으로 향하는 길. 조병태 회장의 집은 LA에서 조금 떨어진 클레어몬트 시에 위치해 있다. 30년 뉴욕 생활을 마무리하고 새롭게 둥지를 튼 곳이다. 깔끔하면서도 고풍스러움이 느껴지는 조병태 회장의 자택. 옛 영국 주택의 모습을 본뜬 집은 주변 자연과 어우러져 멋스러우면서도 아늑하다. Hi, 그가 집 앞에서 반가운 이웃을 만났다. 며칠 전 조 회장 부부가 잠시 집을 비운 동안 그의 집과 개를 돌봐준 고마운 이웃 찰스다. Also thank you for Jay. You take care of my Jay. Jay you got a surgery, yeah? He had some surgery. He's a little bit lighter now. But he's also a good friend of our dog Buddy. Okay. They're good friends. Well, he's an incredibly hard worker. He's an incredibly successful businessman. Uh-huh. Occasionally, he brings some nice hats over for us. And it's starting to rain, so I should have one right now. But we always have some good times. We've taken a hike up in the mountains uh-huh. together. Yeah. Thank you, Charles. Welcome back. Okay, bye-bye. Bye-bye. Yeah. 조병태 회장은 이곳 자택에서 부인과 단둘이 살고 있다. 그리고 그의 애견 제이도 함께다. 자녀들은 학업으로 또 일로 미국 각지에서 떨어져 생활하고 있기에 제이는 부부의 가장 친한 친구이자 가족이다. 집에서는 한없이 가정적인 남편. 그는 화단에 핀 꽃을 가꾸듯 헌신적으로 가정을 가꾸어 왔다. 2년 만에
산책이며 여행이며 심지어 비즈니스까지 어디든 함께 한다는 부부는 저녁이면 늘 마주 앉아 하루 일과를 공유한다. 가정을 위해 늘 헌신적인 남편에게 부인이 주는 점수는 후하다. 가정을 위해서 충실히 너무 열심히 사시는 분이시라 저는 꽤 만족하고 있습니다. 내조가 아주 너무나 재밌어요. 일도 가정도 무엇 하나 소홀함 없이 지켜온 조병태 회장. 그가 자신의 인생에서 무척이나 소중한 것을 보여주겠다며 취재진을 안내했다. 우선 이 소개는 내가 84년 LA 올림픽, 88년 한국 서울 올림픽 그때 심판받던 이거는 IHF라고 세계 핸드볼 연맹에서 주는 국제 심판 이 신발 또 이 스타킹 이 핸드볼 국제 심판했던 그 시절이 나한테는 잊지 못할 시절이. 한국 핸드볼 여자 대표팀 코치로 활동한 조병태 회장. 88년 사업으로 한창 바쁘던 해에도 조국을 위해 먼 길을 달려가 기꺼이 심판직을 맡았다. 운동을 좋아하는 그가 모처럼 아내와 함께 골프장을 찾았다. 우리 모자를 쓰면서 편안한가 또 뭐가 잘못된 게 없는가. 내가 평소에는 모자를 잘 못 쓰니까 골프 칠 때 모자를 쓰면서 그 착용감 또 뭐든 또 그 쉐입 그다음에 칼라는 또 제대로 빠졌나 이 열심히 생각하면서. 골프를 칠 때면 그는 늘 자신의 모자를 쓴다. 운동을 하며 동시에 모자의 품질을 평가하는 기회를 갖는 것이다. 만만치 않던 이민 생활과 각박하기만 한 비즈니스에서 운동은 그를 버티게 한 힘이요 즐거움이었다. 예스, 버디. 인생과 골프가 딱 같아요. 항상 잘 맞을 때도 있고 못 맞을 때도 있고 이게 골프고 인생도 좋을 때가 있고 나쁠 때가 있고 비즈니스도 피크로 올라갔다가 또 침체할 때도 있고 항상 골프나 인생이 같이 나가고 그러니까 여기 골프 칠 때도 항상 난 잘 된다 자신 있다 꼭 성공할 것이다 하는 생각으로 치고 인생살이도 항상 내 비즈니스는 자신 있다 꼭 성공할 수 있다 그리고 내가 개발하는 것은 히트할 수 있다. 평소 운동으로 체력을 다지는 조병태 회장. 유난히 비행이 잦은 그에게 체력은 필수다. 나는 이제 한 달에 한 번씩 뉴욕 LA를 왕복으로 왔다 갔다 해야 돼요. 그만큼 비즈니스가 양쪽에 다 중요하고 세일즈를 위해서 그렇게 할 수밖에 없습니다. 미국의 중심이자 세계 경제와 무역의 중심지 뉴욕. 35년 전 조병태 회장이 처음 미국 땅을 밟은 곳이자 모자 사업으로 첫 둥지를 튼 곳이기도 하다. 뉴욕 시내에서 조금 떨어진 롱아일랜드 힉스비. 그곳에 플렉스핏의 뉴욕 본사가 위치해 있다. 뉴욕 본사는 플렉스핏의 전체적인 운영과 총무, 마케팅 업무가 집중되는 곳으로 조병태 회장은 한 달에 한 번 일주일의 일정으로 본사에 들른다. He can talk. No? He could say mama and dada. Oh, mama. Oh. He's trying to say mama. Oh. Like mama. That's cute. Good. Kangol has no problem. No problem. New artwork. Mm-hmm. Yeah, new artwork came. Yeah. I see. 미국 모자 시장을 주도하는 플렉스핏. 본사와 지사를 관통하는 전략은 품질 제일주의다. 특히 10년 주기로 출시된 특허품은 플렉스핏의 품질력을 세계적으로 인정받게 했는데 세계 특허를 따낸 신축성 있는 모자 플렉스핏에 이어 최근엔 두 개의 모자로 10가지 사이즈를 커버하는 210 피티드 캡을 출시했다. 플렉스핏의 기술이 담긴 모자는 베트남, 도미니카, 방글라데시 세 곳의 생산 공장에서 주로 만들어져 이곳에 모인다. 기술과 품질을 인정받은 모자는 유명 스포츠 브랜드의 모자로 MLB와 NBA 등 4대 메이저 프로 스포츠의 라이선스 모자로 세계 각지에 수출되는데
중국의 저가 상품 공세에도 1위 자리를 고수할 수 있는 것은 최고의 품질에서 비롯된 브랜드 파워 때문이다. 고가 정책에다가 항상 모든 제품을 신제품 나올 때마다 최고의 품질을 만들었고 우리 품질이 훨씬 좋기 때문에 결국은 그걸 인정하는 게 한 30년 이렇게 흘러다 보니까 우리가 중국 걸 가져오든 벵글데시든 베트남을 가져오든 우리 상표가 붙으면 그건 인정해서 비싸게 팔려요. 최고 품질의 모자로 미국 시장을 압도한 조병태 회장은 1992년 우수한 소수민족 리더에게 주어지는 앨리스 아일랜드 상을 수상했다. 한국인으로는 두 번째 쾌거. 함께 상을 받은 사람은 독일 출신의 걸프전 영웅인 스와츠코프 장군이었다. 하지만 조병태 회장의 아메리칸 드림은 쉽게 이루어진 것이 아니다. 1975년 4월 5일, 제2의 인생을 시작하겠다는 포부 아래 미국 뉴욕에 도착한 조병태 회장. 수중엔 비록 $500뿐이었지만 세계에서 가장 큰 도시에서 세계를 리드하는 한상이 되겠다며 30살 청년 조병태는 이 자리에서 스스로와 다짐했다. 대학에서 체육을 전공한 후 중학교 체육 교사로 촉망받는 핸드볼 코치로 안정적인 생활을 하던 조병태 회장. 그는 새로운 도전을 향해 주사위를 던졌다. 하지만 이민 초창기, 그의 삶은 녹록하지 않았다. 작은 아파트에서 정말 어렵게 주식만 해결하는 그 문화생활도 못하고 그저 어떻게든지 이 땅에서 내가 생계를 유지해야 되고 내가 삶을 닦아야 되겠다는 그런 각오를 가지고 처음 시작을 했었습니다. 35년 전 태평양을 건너 뉴욕에 첫 발을 디딘 그날 조병태 회장은 이곳 뉴욕에서 반드시 성공하겠다는 흥분과 열정을 품은 채 여독을 풀 겨를도 없이 뉴욕의 거리를 걸었다. 야망을 품고 뛰쳐나온 뉴욕 거리에서 처음 맞닥뜨린 곳은 메이시 백화점이었다. 네, 여기는 세계에서 가장 중심지인 뉴욕의 한가운데 있는 메이시 백화점, 세계에서 가장 큰 백화점입니다. 제가 1975년 4월 5일 미국 첫 발을 디딘 34년 전 그때 이 스토어에 와서 모자 품질을 보니까 그때 별거 아니었습니다. 우리 한국 모자가 충분히 자신이 있다는 내가 확신을 가졌고 그때부터 모자에 뛰어들었고 이것이 나의 첫 번째 시장 조사였으며 가장 확신감을 가졌던 그날이었습니다. 한국의 모자를 수입해 팔겠다는 목표 아래 그는 이민 후 3년 동안 지하철을 이용해 세일즈를 시작했다. 자동차 없이 이 서브웨이만 타고 양쪽에 가방을 샘플을 들고 뛰어다니면서 세일즈를 하고 하루에 카스터마를 5번씩 이 서브웨이가 없었으면 제가 장사를 할 수 없었습니다. 이민 초창기 매일같이 모자 샘플이 든 가방을 양손에 들고 지하철에 올랐던 조병태 회장. 낯선 이방인들 사이에서 주눅들지 않기 위해 그는 더욱 악착같이 뛰었다. 수많은 인파를 헤치며 앞이 가로막힌 듯한 길을 3년간 묵묵히 걸어간 조병태 회장. 하지만 형편은 좀처럼 나아지지 않았다. 그런 그를 위기에서 일으켜 세운 건 특수 원단을 사용해 프린트가 잘 되는 프린팅 모자였다. 당시 기업들이 자사 로고가 프린트된 모자를 선호한다는 것을 파악하고 원단 개발에 주력한 것이다. 어떤 색상과 형태도 선명하게 프린트되는 장점 때문에 제품은 출시되자마자 빠르게 팔리기 시작했다. 우리 경쟁업체들은 이 원단을 좀 거칠은 원단을 썼고 우리는 이것이 가장 부드러운 원단을 썼어요. 그런데 모자는 좀 살아야 되기 때문에 거칠은 원단을 써야 되는 게 맞는 이론이지만은 우리는 그걸 탈피해가지고 파인한 원단, 아주 부드러운 원단을 써서 프린팅이 잘 되게 만들었어요. 그래서 모자의
그 정통성을 깨면서 이렇게 새로운 제품을 만들었는데 우리 고객들은 이런 모자만 찾기 시작한 겁니다. 그래서 폭발적으로 팔려서 이 프린팅 모자로 인해서 1980 제가 한 5년까지 완전히 자리를 잡게 되고 빚도 다 갚게 되고. 프린팅 모자로 성공 가도를 달리며 뉴욕 중심가인 34번지에 사무실을 마련해 본격적으로 사업을 시작한 조병태 회장. 사업은 나날이 성장해 아시아인이 경영하는 50대 기업에 선정되고 도미니카, 방글라데시에 이어 베트남에도 생산 공장을 설립하게 됐다. 사업이 어느 정도 자리를 잡자 그에게는 새로운 열정이 솟아올랐다. 해외 각지에 흩어진 한상들을 하나로 연결해 한민족 경제 공동체를 활성화하는 한상 네트워크가 그것이다. 한상의 중요성을 인식한 그는 이곳에서 한상 네트워크에 초석을 다졌다. 사무실도 내가 회장할 때 일로 왔고. 아, 그럼 그렇게 해서 내가 이걸 만든 사무실이에요. 그럼 몇 년 된 거죠? 그러니까 10, 여기 온 지가 이제 오늘 우리가 지금 그때 91년에 왔으니까 지금 17년 됐죠. 이 사무실이. 이후 1996년 세계 해외 한인 무역 협회 옥타 회장에 선출된 조병태 회장은 이듬해 27개국 550여 명의 한상을 뉴욕에 초청해 최초로 세계 한인 무역인 대회를 열었다. 뉴욕 맨해튼에 위치한 유엔 본부. 세계의 평화와 전 인류의 화합을 상징하는 곳. 조병태 회장은 이곳에 들를 때면 하나로 결속된 한상 네트워크를 기대한다. 그는 세계화 시대 민족 간 경제권을 형성하는 것이 무엇보다 중요하다고 역설한다. 이 한상이 네트워크, 서로 연결이 돼서 한상의 힘을 발휘할 때 우리 한국 경제에는 큰 도움을 줄 것이며 앞으로 한상의 서로의 발전을 위해서 이 네트워크는 필히 아주 중요한 역할을 한다고 생각하고 있습니다. 수고하십니다. 며칠 후 조병태 회장이 한인타운에 위치한 한 미용실에 들렀다. 그가 머리를 손질하고 매무새를 단정히 다듬는 이유는 며칠 후 있을 고국 방문 때문이다. 아, 잘 됐네 이제. 마음은 이미 고국을 향해 가고 있는지도 모른다. 네, 한국에는 이번에 우리 한인 경제인 대회, 그러니까 월드 옥타가 전 세계 네트워크로 경제인 대회를 개최하는 거고, 그 다음에 한상 대회가 또 제주도에서 개최되기 때문에 그 두 대회 때문에. 장시간 비행도 마다않고 고국을 찾는 힘은 그의 한상에 대한 애착에서 나온다. 지난해 10월 제13차 세계 한인 경제인 대회가 열린 경북 포항시에 51개국 600여 명의 한인 경제인들이 모였다. 1년에 한 번 한상의 화합을 다지는 자리를 위해 고국을 찾은 한인 경제인들. 세계 한인 경제인 대회의 모태는 97년 조병태 회장의 주도로 뉴욕에서 열린 세계 한인 무역인 대회다. 대회의 창설자인 그에게 세계 한인 경제인 대회의 의미는 남다르다. 세계 각지에 흩어져 한국의 저력을 보여주고 있는 한인 경제인들. 세계 해외 한인 무역협회 옥타의 깃발 아래 그들은 하나가 된다. 21세기는 반드시 미국에서 한인이 대통령이 나올 것이다. 캐나다에서도 한인이 수상이 나올 것이다. 그럴 때 둘이서 미국과 캐나다 경계선에서 아리랑을 부를 때 올 것이다. 이렇게. 한상 네트워크의 희망찬 미래는 조병태 회장의 마음을 언제나 벅차게 한다. 한상 네트워크에 대해 같은 신념을 가진 사람을 만날 때면 조병태 회장은 늘 먼저 다가가 기쁜 마음으로 대화를 청한다. 이분이 꿈을 꾸는 분입니다. 이게 옥타가 생긴 이유가 이런 분이기 때문에 됐거든요. 해외 그 이민자에서 나가서 장사하고 밥 먹이만 할 뿐 그것뿐만 아니라 앞으로 우리가 뭘 하면은 사업에 성공을 하면
그걸 갖다 무엇과 관계를 시킬 수가 있겠는가. 이런 그런 꿈 속에서 나온 것이 옥타거든요. 그래서 이런 아이디어를 갖다 이번 거 들면 나와가지고 참 좋은 아이디어라고 보고 있습니다. 그래서 지금도 뭐 포기 안 하시고서 모임 때마다 참석하시면서 아버지 노릇하시지 않습니까? 결국 상당히 좋은 겁니다. 다음 날 오전 업종별로 정보를 공유하고 앞으로의 방향을 논의하는 자리에서 성공 사례로 선정된 조병태 회장이 인류의 중요성을 강조한다. 남들이 만드는 것을 싸게 만들어서 성공한다는 그러한 포커스를 갖지 마시고 남들이 하지 않은 것을 제일 좋은 제품을 만들어서 제일 비싸게 판다는 그러한 전략으로 세우실 때는 성공할 수 있다고 저는 생각하고 있습니다. 대회 참석차 포항에 들른 조병태 회장이 꿈에도 그리던 고향 대구를 찾았다. 이 기회를 놓치면 후회스러울까. 잠시 시간을 내 고향을 방문한 것이다. 조병태 회장 부부를 맞이한 건 어린 시절 단짝이었던 사촌동생. 처음으로 향한 곳은 모교인 대구 초등학교다. 우리 다닐 때보다는 너무 건물이 좋다. 에? 깨끗하고 어? 너무 이쁘도 좋고. 예순을 훌쩍 넘겨 찾은 교정은 많이도 변해 있었다. 비록 세월 따라 풍경은 변했지만 추억은 늘 생생하다. 매일 학교 끝나면 여기 와서 아이스크림 영화관에서 먹고 가끔 또 영화관에 싹 공짜로 들어가고 여기 아이스크림 공장이 아버님 하는 공장에 가서 계속 이 대구 내 고향 대구 정말 참 거기서 서울로 좀 있다가 이제 뉴욕에서 31년 또 로스앤젤레스에서 4년 35년 미국 생활에 다시 이렇게 고향에 오니까 정말 눈시울이 뜨겁구만. 유년 시절 조병태 회장의 꿈이 서린 곳 머나먼 예국당에서 고향은 늘 그를 지탱해온 힘이었다. 그는 또다시 고향에서 힘을 얻는다. 포항에서 열린 세계 한인 경제인 대회에 이어 제주에선 세계 한상 대회 막이 올랐다. 한상 대회를 기념하며 의미 있는 퍼포먼스가 연출됐다. 한상의 핵심 멤버를 주축으로 진행된 비빔밥 퍼포먼스. 조병태 회장은 비빔밥에서 한상 네트워크의 의미를 되새긴다. 잘 비벼 우리 한민족의 의리 비벼지고 전 세계 동포 하나가 되는 것이 우리 비빔밥의 전통적인 행사입니다. 한 대 어우러진 비빔밥은 한상 네트워크의 상징이자 미래다. 대회 기간 중 전 세계 35명의 한상 핵심 멤버가 한자리에 모였다. 한상의 현황과 역할, 대책을 논의하는 리딩 CEO 회의. 이날 회의를 통해 35명의 리딩 CEO들은 세계적 금융위기로 인해 어려워진 한국 경제를 돕고자 약 2천만 달러, 우리 돈으로 270억 원을 국내 계좌에 송금하기로 결정했다. 고국의 경제 위기를 안타까워하는 한상들의 마음이 모인 것이다. 네트워크로 하나된 한상의 힘. 중국 경제 성장의 뒷면에 화상이 있었음을 감안할 때 지금 우리 경제에 필요한 건 한상의 힘일지 모른다. 한국 경제가 어려울 때 달러를 보내야지 그걸 우리가 그냥 방관하고 있을 수는 없다. 그렇다고 우리가 뭐 적게는 하지 말고 이왕이면 1인당 100만 불 이상씩 하자 이렇게 해서 뭐 어떤 분은 한 200만 불 하는 분도 계시고 어떤 분은 100만 불 못하면 한 50만 불 하신 분도 계시고 그렇게 해서 총 합계를 내니까 2천만 16만 5천이 이게 나왔어요 결과가. 그래서 2천만 불을 일단은 한국에 들어오는 거로 결정했습니다. 한국에서의 일정을 무사히 소화하고 좋은 성과를 거둔 조병태 회장. 한결 가벼운 마음을 안고 미국으로 향했다. 카페 지금 오전에 깔았어. 오늘 가는
그는 1년에 80번가량 비행기를 탄다. 비행에는 이미 익숙해졌다지만 60을 넘긴 나이에 빡빡한 스케줄과 장기간의 비행은 무리가 아닐 수 없다. 내가 평생을 그냥 비행기를 항상 이렇게 1년에 80번 이상 타는 그 습관이 돼 있기 때문에 다른 사람보단 적응을 잘하는 편이죠. 그런데도 아무래도 이제 이렇게 자꾸 다니다 보니까 점점 나이가 드니까 이제 전에보다는 훨씬 약해졌어요. 마침 도착한 날은 미국 대통령 선거일. 한국에서의 긴 일정과 장시간의 비행을 소화하느라 피곤할 법도 하지만 투표권을 행사하는 일을 거르지 않는다. 동포들이 이제까지 미국에서 허둥지둥 이민 생활에 바빴지만은 이제 점점 미국 속에서 융화가 되고 주류 속에서 우리 깊이 들어가야 되는데 너무나 정치적인 관계가 요원하고 있습니다. 특히 우리 소수민족 중에 우리 한인 동포들이 굉장히 권익을 못 살리고 있고 우리가 목소리가 낮아서 굉장히 정치인들하고 멀어져 있습니다. 이럴 때 정치인들과 우리는 관계를 맺어야 됩니다. 평소 미국 정치인 후원 활동을 활발히 해온 조병태 회장. 미국 사회 내에서 한인들의 권익을 높이기 위해 스스로 가교 역할에 앞장선 것이다. 다음 날 조깅으로 아침을 맞는 조병태 회장. 40분씩 일어나자 말자 이렇게. 스트레칭 20분, 조깅 40분. 조깅으로 기운을 충전한 그가 중요한 바이어를 만나기 위해 길을 나섰다. 좀 옛날에는 뭐 아주 힘들었습니다. 우선 준비 과정부터 힘들었고 준비도 준비지만은 그때 갈 때 그 벌써 만나기 전에 그 스트레스라는 건 대단했었습니다. 그걸 이제 자꾸 나는 긍정적인 사고방식을 가지고 또 항상 하면 된다. 그리고 꼭 내가 성공할 수 있다는 그런 생각을 자꾸 바꾸면서. 미국 서부 지역으로 거점을 옮긴 후 새로운 시장 개척에 나선 그는 요즘 분주하다. 그가 만난 바이어는 미국 서부 지역을 중심으로 맹렬히 브랜드 파워를 키워가고 있는 한 액션 스포츠 업체의 구매 담당자들. When did you receive this one? Just now. Just now. Yeah, I saw these ads yesterday. Yeah. They look good. They look really good. Great. Can you do my model for my catalog? You are good looking. Sure. Yeah. All right. 이곳 업체는 서부 시장 개척에 나선 플렉스핏에게 중요한 고객이다. 조병태 회장이 직접 세일즈에 나선 것도 이 같은 이유에서다. Okay, you have something? Yeah. So why don't you show them? Yeah. Yeah, up and down. It's cold. Yeah, cold down. So air not coming. 이 업체와의 세일즈를 위해 플렉스핏은 2009년 겨울 시즌을 겨냥한 모자 샘플을 준비했다. 모자의 기능과 품질을 꼼꼼히 확인하는 헐리 측 직원들. 베테랑 한상 조병태 회장도 이 순간만큼은 긴장하지 않을 수 없다. 오랜 세일즈로 다져진 그의 감각은 상대의 마음을 금세 파악하고 분위기를 이끈다. 꽤 긴 시간 동안 밀고 당기는 협상이 이어지고 오랜 고민과 판단 끝에 업체 측 직원들이 플렉스핏의 모자에 호의적인 반응을 보내왔다. 서로 지속적인 관심과 협력을 기대하며 세일즈는 성공적으로 마무리됐다.
미국 시장 점유율도 12%에 그치는 것이 아니라 50% 이상 될 수 있도록 하는 데 저희들이 목표를 두고 계속 정진할 겁니다. 그래서 전 세계 시장을 앞으로 더 확고하게 모자로서는 누구든지 우리를 따라올 수 없는. 한상의 힘은 곧 한국의 힘이다. 한상 네트워크의 가능성을 품에 안고 머지않아 세계 모자 시장의 글로벌 리더를 꿈꾸는 모자로 세계를 정복할 자랑스러운 한상. 그는 바로 조병태다.